హలో నమస్తే వెల్కమ్ టు దాత్రి హెల్త్. దగ్గు కఫం వెంటనే తగ్గాల? రోజులో 2 సార్లు ఈ హెల్దీ డ్రింక్ తాగండి చాలు. వాతావరణం మారుతున్న కొద్దీ జలుబు, దగ్గు, గొంతులో కఫం వంటి సమస్యలు వస్తుంటాయి. ఉపశమనం పొందాలంటే ఎక్కువ సార్లు వైద్యులను కలవాల్సి వస్తుంది. మందులు వాడినా కూడా తిరిగి ఆ సమస్యలు వస్తూనే ఉంటాయి. వాతావరణం మారిన వెంటనే గొంతు నొప్పి, కఫం సమస్యలు ఉంటే దానిమ్మ తొక్కలతో టీ తయారు చేసి తాగాలి. దానిమ్మ తొక్కల్లో ఫినోలిక్ ఆమ్లాలు, హైడ్రాలైజబుల్ టానిన్లు, ఫ్లేవనాయిడ్లు, ప్రోటీన్లు, కొవ్వు ఆమ్లాలు, యాంటీ ఆక్సిడెంట్లు, పొటాషియం, కాల్షియం వంటి ఖనిజాల నిల్వలు అధికంగా ఉంటాయి. ఈ పోషకాలన్నీ మెదడును చురుగ్గా మార్చడం ద్వారా ఆరోగ్యానికి అనేక అద్భుతమైన ప్రయోజనాలను కూడా అందిస్తాయి. దానిమ్మ తొక్కల టీ చేయడం చాలా సులువు. దీన్ని తాగడం వల్ల ఇంకా ఎన్నో ప్రయోజనాలు కూడా ఉన్నాయి. దానిమ్మ తొక్కలతో టీ ఇలా తయారు చేసుకోండి. ముందుగా దానిమ్మ తొక్కలను ఎండలో 3 నుంచి 4 రోజుల పాటు ఆరబెట్టాలి. ఆ తర్వాత వాటిని మిక్సీలో గ్రైండ్ చేసి పౌడర్ తయారు చేసుకోవాలి. ఇప్పుడు ఖాళీ టీ బ్యాగ్ ను దానిమ్మ తొక్కల పొడితో నింపండి. ఇప్పుడు ఒక కప్పు గోరువెచ్చని నీటిని తీసుకొని అందులో దానిమ్మ తొక్కలతో కూడిన టీ బ్యాగ్ ను సాధారణ టీ బ్యాగ్ లా కలపాలి. అంతే, దానిమ్మ తొక్క టీ రెడీ అయినట్టే. దానిమ్మ తొక్కలో ఫైబర్, విటమిన్ కే, సి, బి, ఐరన్ వంటి పోషకాలు ఉంటాయి. దానిమ్మ తొక్కలు కొవ్వు, కొలెస్ట్రాల్ మొత్తాన్ని నియంత్రించడంలో సహాయపడుతుంది. ఇది బరువు తగ్గడానికి కూడా సహాయపడతాయి. దానిమ్మ తొక్కలో ఉండే పాలిఫెనాల్స్ రోగనిరోధక శక్తిని కూడా పెంచుతాయి. డయాబెటిస్ ఉన్నవారు దానిమ్మ తొక్కల్లో ఉండే ఎలాజిక్ యాసిడ్, పీక్లూజన్ గుణాలు ఆహారం తిన్న తర్వాత శరీరంలో పెరిగే గ్లూకోజ్ స్పైక్ ను కూడా తగ్గించడంలో సహాయపడతాయి. ఇవి మధుమేహాన్ని నియంత్రణలో ఉంచుతాయి. అందుకే డయాబెటిస్ రోగం ఉన్న వాళ్ళు ఎప్పుడైనా కూడా దానిమ్మ తొక్కల టీని తాగొచ్చు. అధిక రక్తపోటు. దానిమ్మ తొక్కల టీ తాగడం వల్ల అధిక రక్తపోటు సమస్య నుండి ఉపశమనం కలిగిస్తుంది. హైపర్ టెన్షన్, గుండెపోటు, స్ట్రోక్ వంటివి రాకుండా అడ్డుకునే లక్షణం దానిమ్మ తొక్కల టీలో ఉంది. గొంతు నొప్పి. ఒక వ్యక్తికి గొంతు నొప్పి, దగ్గు వంటి సమస్య ఉంటే దానిమ్మ తొక్క టీ ప్రయోజనం చేకూరుస్తుంది. దానిమ్మ తొక్కలో ఉండే యాంటీ మైక్రోబయల్ మూలకాలు బ్యాక్టీరియా ఇన్ఫెక్షన్స్ తగ్గించడంలో సహాయపడతాయి. ఆక్సీకరణ ఒత్తిడి కారణంగా మెదడు పనిచేసే సామర్థ్యాన్ని కోల్పోవడం ప్రారంభిస్తుంది. దీనివల్ల అల్జీమర్స్, డిమోన్షియా వంటి మతిమరుపు వ్యాధులు మొదలవుతాయి. కానీ ఒక అధ్యయనం ప్రకారం దానిమ్మ తొక్క సారం తాగడం వల్ల వారి మెదడు చాలా బాగా పనిచేస్తుంది. దానిమ్మ తొక్కలో ఉండే యాంటీ ఆక్సిడెంట్లు ఆక్సీకరణ ఒత్తిడి నష్టాన్ని కూడా తగ్గిస్తాయి. ఎలాంటి ఆరోగ్య సమస్య లేని వారు కూడా దానిమ్మ తొక్కల టీని రోజుకోసారి తాగడం ఎంతో ఆరోగ్యకరం. అదే దగ్గు, జలుబుతో బాధపడుతున్న వారు మాత్రం రోజుకు 2 సార్లు ఈ పానీయాన్ని తాగడం అలవాటు చేసుకోవాలి.